ދުނިޔޭގެ މެދު ފާހަގަކުރުމަށް ޗާޓުގަ ކަނޑާ ނަގާފައިވާ އީކުއޭޓާޔާ އެންމެ ގާތުން އިންޑިއާ ކަނޑުގަ އޮންނަ ދިވެހިރާއްޖެއަކީ ދުނިޔޭގެ އެހެން ގައުމުތަކާ ވަރަށް ތަފާތު މާހައުލެއް އޮންނަ ގައުމެއް. މާސިންގާ ކަނޑުގެ ބިޔަ ރާޅުތަކުގެ ތެރެއިން މި ރަށްތައް ފެންނައިރު ފެއްސާ ނުލާ ހުދުގެ ރަން ހާރެއްގެ ބައްޓަމަށް ސިފަކުރެވޭ. އެ ހާރުގެ އެންމެ ފުލުގަ ފުލަފޮއްޗަކަށް އޮންނަނީ ރާއްޖޭގެ އެންމެ ދެކުނުގައިވެސް އޮންނަ އައްޑު އަތޮޅު ނުވަތަ އައްޑޫ. މި ރާއްޖޭގެ އެހެން ރަށްތަކެކޭ އެއްފަދައިން އައްޑޫ މީހުންގެ ވެސް ދިރިއުޅުން ބަރޯސާވެފަ އޮންނަނީ ކަނޑުފަޅުން ލިބެން ހުންނަ ތަކެއްޗާ އެއްގަމުގައިވާ ދިގު ރުއްތަކަށް. އައްޑޫއަކީ މީހުން ދިރިއުޅޭ ހަ ރަށުގެ މައްޗަށް އެކުލެވޭ އަތޮޅެއް. މިއީ މަރަދޫ، ފޭދޫ، މަރަދޫ ފޭދޫ، ހިތަދޫ، މީދޫ އަދި ހުޅުދޫ. ޖަޒީރާ ދިރިއުޅުން މި ސިލްސިލާގެ ދެވަނަ ޕްރޮގްރާމްގަ ދައްކައިދޭނީ އައްޑޫ ހިތަދޫގެ ޒަމާންވީ ސާދާ ދިރިއުޅުމުގެ ތެރެއިން ވެލި ހެދުމާ، އެކަމުގެ ތައްޔާރީތަކުގެ ތެރެއިން ބޮނޑިބަތުގެ ކެއުމަކަށް އިންސާފު ކުރުމާ، އަދި އެކަމުގެ ތެރޭގަ ހިނގާ ބައެއް ހާދިސާތައް. މީ ދިވެހިން. ދިވެހިންގެ ދިރިއުޅުން. ދިވެހިންގެ ވާހަކަ އެއް ޕްރޮގްރާމަކުން. އެތައް ވާހަކައެއް. ޖަޒީރާ ދިރިއުޅުން. އައްދޭ، އައްދޭ، ހައުދަހާއި ނަލަ ލަވަކޭ މި ކޭނެ، ކޭނަކަށްވި. ކޮބާ އަދަ އޮތީ ކޮންކަމެއް؟ އަދަ އޮތީ ބޮނޑިބައް ކެއްކުން. ބޮނޑިބައް ކެޑަށް ކައްކާވެގެން މި ހިނގަނީ. ކައްކަގެން ބޮނޑިބައި ވަޔަ ކޮންތާކޭ ހިނގަނީ؟ ބޮނޑިބައި ވެގެން މި ހިނގަނީ ރޯދަ ވެލި ހަދާ. ޔަގީނޭ މާ މިކަހު ހެރިލެ ކައު. ކަޅި ބިތަ ވެލި ޝައު ހަދާ ވެގެން. ހިނގަ. ކަނޑޫ ކެޑާނާލި. މުއްޓާ ތަޅުމާ ސިމެންތި ލިބެން ނެތް ދުވަސްވަރު، ގޭގޭގެ ތަޅުމުގެ ބަދަލުގަ އަޅާފަ އޮންނަނީ ރަށުގެ ހުޅަނގު ބިތު ރާޅުޖަހާ ފަށަން އަންހެންވެރިން އެރިތިބެ، އެކި ވަރުވަރަށް އެކި ސައިޒް ސައިޒަށް އެއްކޮށްލައިގެން ގެންނަ ވެލި ފުށްތަކެއް. މިކަމަށް ކިޔާއުޅެނީ ވެލި ހެދުން. ވެލި ހެދުމުގެ ފޯރިއަކީ ރޯދަމަސް ކައިރި ވާވަރަކަށް ހިސާބުގަނޑު އެންމެންގެ މެދުގައިވެސް ވަރަށް ޖޯޝު އުފައްދާދޭ ކަމެއް. އާދަކޮށް ކުރަމުން އަންނަ މި ވެލި ހެދުމުގެ ތެރެއިން މަޖާ ކިތަންމެ ކަމަކާވެސް ދިމާވޭ. ވެލި ހެދަން ދިއުމުގެ ކުރިން މީރު ކެއުމެއް ތައްޔާރުކޮށްލުމަކީ އެންމެންގެ ވެސް އާދައެއް. އެގޮތުން ބޮނޑިބަތަކީ މިކަމަށް ވަރަށް އެކަށޭނަ ކެއުމެއް. ބޮނޑިބަތް ތައްޔާރުކުރުމަށް ދުރާލާ އަތްގާތްކޮށްލަން ޖެހޭ. މިފަދަ ކޮންމެ ދިވެހި ކެއުމެއްގައިވެސް ދިވެހިވަންތަ ސިފަ ޖައްސާލެވޭ އެކައްޗަކަށްވޭ އެއްފަތް ކެޔޮގަހުގެ ފަތް. ބޮނޑިބަތް ތައްޔާރުކުރުމުގެ ތެރެއަށް މިދެންނެވި ކެޔޮގަހުގެ ހިކި ފަތާ އަދި ރޯފަތްވެސް ބޭނުންކުރެވޭ. ފާތުންގެ ޓީމް މިހާރު ތިބީ ކެޔޮފަތް ހޯދަން ގޮސް، ހިކި ކެޔޮފަތުން ފަތް ވީދާއިރު އެ ހުނަރު ނޭނގެންޏާ ހަލާކު ނުވެ ރީތި ބޮޑު ފަތްގަނޑުގަނޑެއް ނުކެނޑޭނެ. އެހެންވީމަ މީވެސް ވަކި ގޮތަކަށް ކުރަން ޖެހޭ ކަމެއް. ކެޔޮފަތްތައް ގެނެސް ރީތިކޮށް ދޮވެ ސާފުކުރުމަށްފަހު ބޮނޑިއަކަށް އަޅާފަ އެ ބޭނުން ވަންދެން ބަހައްޓާފަ ހުރޭ. އަދާ ތައްޔާރުވެމުން ދީފޭނެ. މީ އިހުޒަމާނީ އަންހެންވެރިން ފަތުހެ އަރާއިރާ އެއްކޮށް ވަލަށް ވެދެ ކެރާ މަސައްކަތް ދެން އެ ފަތް ދަލެގެން އާސް ފަށް ފުހަފެ، ފަށް ސައުފްކޮށްފެ، ފަށް ބެޑި ބޭންޑް އެޑެފެ، ބެނޑި ހަދާ ވޭތިކޮށް ފަށް ރައްކޯކޮށްފެ ބާށި. މީނުގެ ފަތަކު. އެހެނަ. މީގެ ފަށަކު ބެނދެފެ ދެން ބެނޑި ހަދާ ދުވަހަށް ރެޑީކޮށްފެ ދެން ބާވަނީ ދޭ. މީ އިހުގެ މަސައްކަތް މި ފެނެނީ. ބޮނޑިބަތް މީރު ކުރުމަށް ނުވަތަ އެއަށް އެސެންސްގެ މީރު ރަހަ ގެނައުމަށް ބޭނުންކުރަނީ ހުވަނދުމާ ފެން. މިއީވެސް ކުރިއާލާ ތައްޔާރުކޮށްފަ ބަހައްޓަންވާ އެއްޗެއް. ހުވަނދު މަލަކީ ވަރަށް ގިނަ ކަންކަމުގަ ދިވެހިން ބޭނުންކޮށް އުޅޭ މަލެއް. ހުވަނދުމާ ގަސް މީގެ ކުރިން ގާތްގަނޑަކަށްހެން ހަމަ ކޮންމެ ގެއެއްގައިވެސް ހައްދާފަ ހުރޭ. އެއީ އޭގެ ބޭނުން ޖެހޭ ވަރު ބޮޑުވީމަ ކަމަށް ވެދާނެ. އެހެން ނަމަވެސް ބިމުގެ ދަތިކަމާ ހެދި ގަސްތައް މަދުވެ، މިހާރު މި މާގަސް އާއްމުކޮށް ހައްދާފަ ހުންނަތަން ފެންނަނީ ބިން ބޮޑު ގޭގެއާ މިސްކިތު ގޯތި ތެރޭގަ އެކަނި. މިހެން ހަދަފޭ މި ބާނަ އެކަލަކި މަލާ. ވަހާއި ރަހާއި ހުށި އެއްތައް ނިގޮސް ހިންނަނެ ދޭ. ހުވަނދުމާ ބިނދެގެން ގެޔަށް ގެނެސް އަންނައުނާ އަލަމާރި ފަދަ ތަންތާ ބަހައްޓާނެ. އަދި މާ އަމުނާގެން އަންހެންކުދިންގެ އިސްތަށިގަނޑާ ހުޅި ޒީނަތްތެރިކުރުމަށްވެސް ބޭނުންކުރޭ. ހުވަނދުމާ ސަޔަކީވެސް ދިވެހިންގެ ވަރަށް މަގްބޫލް ބުއިމެއް. މިހާރު އެދަނީ މާ ބިނދެ ނިމިގެން ގެޔަށް އައިސް ސާފު ފެނަށް މާތައް ލަމުން. ޑަފެއި ހެންނެތް. ދެން މައުކެޑާ ނަގަލަން ޖެހޭ. ފެހޭ އެއްކަލަ މައުފެންފުދާގެ ރަހަސް ބަދަލުވޭ. ފެނުގަ މީރު ރަހަ ލާވަރަށް މާ އަޅާފަ ދެދުވަސްވަރު ވުމުން ފެނުން މާތައް ނަގާލީމަ އެހެރީ މާފެން ތައްޔާރުކޮށްލެވިފަ. ދެން މި ޒަމާނެ ހަދާލެކަން މިކޯ އިހުނި ތިބެ ފްރީޖަށް ދީ. އެހެންވީމަ ހަމަ މައުފެންފުދާ އެޑާނެ ހަމަ އެ ދުވަހަކި ބޭނުން ކެރާ ކާ އެއްތައް ހަދާ. ދެން ކުދި ފޮޅިއެއް ކަހަލަ އެއްޗެއްގަ ވައި ބަންދުކޮށް ރައްކާކޮށްފަ ބަހައްޓަނީ. ބޮނޑިބަތް ތައްޔާރުކުރުމަށް މައިގަނޑު ގޮތެއްގަ ބޭނުންކޮށް ހަދަނީ ދިވެހި ފަލަ ހަނޑުލޭ މިކިޔާ ބާވަތުގެ އާދައިގެ ހަނޑޫ. އެ ހަނޑުލުގަ ހުންނަ ވީތަކާ ކަޅު ފުށްތައް ހޮވާ ސާފުކޮށްލަން ޖެހޭ. މިކަމަށް ބޭނުންވަނީ ބަތްޕޮޅި ނުވަތަ ދޮލަނގަކާ ހީވާގި އަތެއް. ކިތައްވެރިން ކާނެ؟ ވެލި ހަދާ ވެނި ކިތައްވެރި؟ ވެލި ހަދާ ތެވޭތަ ހައިކަވެރި. އެމެ ނަލަ ވޭލަކީ ކޮން ވޭލެއް؟ ނަމާދަށް އެހެކި ބަހުނެކީ އެދީ ނަލަ. މި އެށެވެލިސް ނަލަ މަހިތަ. އެހެން. އެދުވާ ތެޑަފިންނެ ވެލި ހަމަ އެއްވަރަކަށް ހިންނެ އެށެވެލި ވަރަށް ރިވެތި. ނަލަ ވެހެދޭ. ބައި ބައި ކޮށްފޭ އާވެލާފޭ އާވެ އަވްގަޑި ތާދެން ތިބޭނެ މެދުވާ ތިދި. އެހެން ތިބޭލެ ހަމަ ވަރަށް ނަލަކޮށް ހުދުވޭ. ވަރަށް ރިވެތިވޭ. ހާ، ހުދުވޭ އެދީ. ވަރަށް ރިވެތިކޮށް ހަމަ ހިންނަނަ ވެލި ހަމަ ހިންނަނަ ހުދުވެފެ. ދެން ރޯދަ މަހިދީ މި ހުދުކޮށް ހިންނޭ. ހާ. ރޯދަ ވައްތަރަ ޖަހާޓީ ސަސް. ވައްތަރަ ޖާނެ ގޭ ހަމަ ދެބިތައް ވެލިލާފޭ ވަޑަ ދޮރޮށާ އެއްކޮށް ވެލިލާފަ ހަމަ ހެދިމޭ ރޯދަ މަސް ވައްތަރަ ޖަހާ. އަސްލުގެ. ހަނޑޫ ހޮވާ ނިމުމުން ދެން ހޯދަނީ ކާށި. ގޭ ރުއްދޮށުން ހޮވައިގެން ނުވަތަ އަޅައިގެން ގެންނަ ކާށި ހެހެނީވެސް ގޯތިތެރޭ ހުންނަ އެކަމަށް ޚާއްޞަ ފޭރާ ނުވަތަ އައްޑޫ ބަހުން ނަމަ ތޭރިއަކުން. އެއީ އެއްކޮޅު ހިމަކޮށް ލަކުޑިން ނުވަތަ ދަގަނޑުން ހަދާ ބިމަށް ހަރާފަ ހުންނަ އެއްޗެއް. ދެން މިއޮތީ ކާށި ބިނދެގެން ހުނި ގޭނު. ކާށި ބިންނަނީ ދިވެހި ތިލޭރުންގެ މޮޅު ފާޑުވެރިކަން ގެނެސްގެން ދަގަނޑުން ފަރުމާކޮށް އަތަށް ފަސޭހަ ހެޔޮވަރު ވަރަކަށް ހަދާފަ އޮންނަ ދިވެހި ކަތިވަޅި ނަމަކަށް ކިޔާ ތޫނު ބޮޑު ވަޅިއަކުން. ކާށި ގާނަނީ ވެސް ތަފާތު އާލާތެއް ބޭނުން ކޮށްގެން، އެއީ ތުނޑު ތުނޑަށް ބިސްބުރަޔަކަށް ދާ ތޫނު ހިމަ ތިލައެއް ހަރުކޮށްފަ ހުންނަ ހުނިގޮނޑި ނަމަކަށް ކިޔާ ޚާއްޞަ ތިރި ގޮނޑިއެއްގަ އިނދެ. ސާދިޔޭ، ހަނޑޫވެށާ އަވަހަށް ދޯއި ދެރަފެ ބޮނޑި ބައްކެޑާ ކައްކާރުވާ. އެ ގޮނޑީގަ ދިވެހި އަންހެނުން ހުނިގާނަން އިށީނދެ ތިބެނީވެސް ވަކި ގަވާއިދަކަށް ވަކި ވައްޓަފާޅިއަކަށް އެއްފައި މައްޗަށް އަނެއްފައި ލައިގެން ފައި ދަމާލާފަ. ދިވެހި ރުކުގެ ކާށި ގާނަން ގޭގަ މަންމަ ނުވަތަ ދައްތަޔަކު ހުންނައިރު، އައްޑޫ ބަހުގަ ކިޔާ އެޑެލިއަށް ކުދިން ވަރަށް ދަހިވާނެ. އެޑެލި އެއީ ކާށި ގާނާ ނިމުމުން ނާށިގަނޑުގަ ބާކީ ހުންނަ ބައި. އޮތް ތެލާމަތިން ނިކާވެލެ. ބަލަތެ ހުނިގަނޑެ ތެލާމަތިން ކޭމެ އިންނެއްވާލަން ނިވޭ. ހުނި ގާނަން ހުރެ ކުރެވޭ ކަމަކުން ހަޔާތުގެ ބައިވެރިޔާ ހޯދުން ދަތި ކަމަކަށް ވެދާ ފަހަރުވެސް އާދޭ. މިއީ ބޮޑެތި މީހުން ވަރަށް ނަސޭހަތްވެސް ދޭ ކަމެއް. ހުނިގަނޑެ ތެލާމަތިން ކާން ނިވޭށިއޭ. ތެލާމަތިން ކާފަ އިންނެއްވާލަ. ހުނި ގާނަން ހުރެ ތިލާގެ މަތިން ނަގާގެން ނުކާށޭ ބުނެ ހަދާނެ. އެއީ އިންނާނެ މީހަކު ނުވެދާނެ ވަރުގެ ބޮޑު ކަމަކަށް އޮންނަނީ ވެފަ. ކަންފެން މި. ކާށި ގާނާ ނިމެންވާއިރަށް ހަނޑޫވެސް އެހެރީ ދޮވެ ނިންމާގެން ގެނެސް ތާހަށް އަޅާފަ. ދެން އޮތީ ކާށިން ކިރުފެލުން. މިކަމަށް ބޭނުންކުރަނީ ދިވެހި ރުކުގެ ބޮންތީގެ ބުޑުދޮށުގަ އެޅިފަ ހުންނަ ދޯހޮޅި އެތިގަނޑެއް. އެއީ އިލާ ނުވަތަ އިލަގަނޑު. އޭގެ ތެރެއަށް ހުނި ލާފަ ވާންކޮށް އަނބުރާލީމަ ކިރު ފުރޭނިގެން ދާނެ. ކާށި ކިރު އެތީގެ މަތިން ބޯކިރު ނަގާފަ އެހެން އެއްޗަކަށް އަޅާފަ ވަކިކޮށްލުމަށްފަހު، ފެންކިރާ ސާފު ފެނާ އަދި ހަކުރު އަޅާގެން ހަނޑުލުގެ ފެން ހެޔޮވަރުކޮށްލާނެ. 1 ކިލޯ ހަނޑުލުގެ ބޮނޑިބަތަށް ހަމަ އެހާކަށްވަރަށް ދިވެހި ހަކުރާ ދޯބުރާލި ހަކުރު ދެބައި އެއްކޮށްގެން އަޅާ، ވާވަރަށް ދިވެހި ހަކުރު ހުރިއްޔާ ހަމަ ދިވެހި ހަކުރު އެކަނި އަޅާގެން ވެސް ފުއްދާލެވޭނެ. އެގޮތަށް ހެދީމަ ބޮޑަށް މީރުވާނީ ވެސް. ފެނާ ކިރު ހެޔޮވަރުކުރާނީ އަތްތިލާގެ މިނަށް ބަލާފަ އިނގިލި ނުފެންނަ ވަރަށް ފެން އަޅާގެން. މިހާރަކަށް އައިސް ދިވެހި ހަކުރު ހަދާ މީހުންގެ އަދަދު މަދުވުމާ، ހަކުރު ލިބުން ދަތިވުމުގެ ސަބަބުން ބޮނޑިބަތް ކަހަލަ ފޮނިކާ އެއްޗިހި ހެދުމަށް ދެ ހަކުރު އެއްކޮށްލާގެން ބޭނުން ކުރެވޭ. މިހާރު އެ ތައްޔާރުވަނީ ދަރުއުނދުން ރޯކުރަން. ބޮނޑިބަތް މީރުކޮށް ކައްކާލެވޭނީ ދަރުއުނދުނުގަ ހެޔޮވަރު ވަރަކަށް ގިނި ބަހައްޓާގެން. އޭގެ ކުރިން ބޮނޑިބަތުގެ އަސްލު ރަހަ ގެނައުމަށް އަޅާ ފޮނި ހަވާދު އަޅާލަންވާނެ. އެއީ މުގުރާފާ ހުރި ދިރި، ފޮނިތޮށި އަދި ކާފޫރުތޮޅި. ބޮޑު ސައި ސަމްސަލުގެ ތިން ސަމްސާ މިއިން ކޮންމެ ބާވަތަކުން އަޅާލާފަ ކައްކަން އުދަނީ. ބޮނޑިބަތް ކައްކަން މަތި ބަންދުކުރާކަށް ނުޖެހޭނެ. އެކަމަކު ކައްކާ ނިމެންދެން ކައިރީގަ ހުންނަންވާނެ. އެހާވެސް ސަމާލުކަން ދީގެން ކައްކާ އެއްޗެއް ބޮނޑިބަތަކީ. ބޮނޑިބަތް ކައްކާ ނިމެން ކައިރިވީމަ އޭރު ވަކިން ނެގި ބޯކިރާ މާފެންފޮދު އަޅާލަންވާނެ. ބޮނޑިބަތޯ އެ އުދަންވީ، ބޮނޑިބަތޯ އެ އުދަންވީ، އެ އުދަންވީ، ބޮނޑިބަތޯ އެ އުދަންވީ. ބޮނޑިބަތް ކެކެމުންދާއިރު އެންމެ ބޮޑު ސަމާލުކަމެއް ދެވެނީ އެކަމަށް ޚާއްޞަ ދޭފަތަކުން ބަތްގަނޑު ހަލަން. އައްޑޫ މީހުން ކިޔާ ދަބަ މިކަމަށް ބޭނުން ކުރެވޭ. މިދެންނެވި ދަބަ އޮންނަނީ ދޭފަތާ ޚިލާފަށް އަތަށް ހޫނު ނުވާނެހެން ގޮންކޮށް، ދިގުކޮށް އަދި ކުރިއަށް ފުޅާކޮށް ތައްޔާރުކޮށްފަ. އަމިއްލަ އަތުން އުފައްދާފައިވާ މިކަހަލަ ދަބައެއް މިހާރު ހޯދުން ވަރަށް އުނދަގޫ ކަމަށް ފާހަގަކުރެވުނު. އަޅުގަނޑުމެން އެ ސަރަހައްދުގެ ގޭގެއަށް ގޮސް އަހައިގެން ވެސް އަތު ޖެހޭވަރުވި ދަބަ މާ ބޮޑުވީމަ ދެން ޖެހުނީ އާދައިގެ ދޭފަތެއް ބޭނުންކޮށްލަން. މިހާރު ދަބަ ލިބުން ދަތިވަނީ ދަރު އުނދުނުގެ ކެއްކުންތައް ވެސް މަދުވީމަ ކަމަށް ވެދާނެ. ބޮނޑިބަތް ތަވާ ކައްކާ ނިމުނުކަން ދަނެގަންނާނެ ގޮތެއްވެސް އޮވޭ. އެއީ ބޮނޑިބަތަށް ދޭފަތް ހަރާލުމުން އެއްވެސް ކޮޅަކަށް ދޭފަތް ނެއްޓިގެން ނުދަންޏާ އެހެރީ ކެކި ނިމިފަ. ދެން މި ފަށަނީ އަނެއްކާވެސް އާ މަރުހަލާއެއް، ބޮނޑިބަތް ފަތުލުމުގެ މަރުހަލާ. މިކަމަށް އައްޑޫ މީހުން ކިޔަނީ ބޮނޑިބަތް ވެށުމޭ. ބޮނޑިބަތް ކައްކަނީ ގިނަ ބަޔަކު އެއްވެގެން މީރު ކެއުމަކަށް އިންސާފުކުރުމަށް ކަމަށްވާތީ، ބައިބައިކޮށް ތަށި ތައްޓަށް އެޅުމާ، ކެޔޮފަތުގަ ލުމުގެ މަސައްކަތް މިއީ. މިކަން ފޯރިއާއެކު ފަށައިގަނޭ. ހޫނުކޮށް ހުއްޓާ މި މަސައްކަތްކޮށް ވީހާ އަވަހަކަށް ނިންމަން ޖެހޭތީ، މީ ވަރަށް އަތްމަތި އަވަސްކޮށްލަން ޖެހޭ ދަނޑިވަޅެއް. އެހެން ނަމަވެސް، އެހާ ތާޒާކޮށް އެހާ މީރުވަސް އަރާރާ ހުރި ބޮނޑިބަތް ތަވާ ފެނުމުން އަޅުގަނޑަކަށް ކެތެއް ނުވި. ދަނޑިވަޅު ބަލާފަ އަޅުގަނޑު ފެށީ ރަހަ ބަލާލެވޭތޯ. ހަމަ ވަރަށް މީރު އިނގޭތޯ. ހިތަށް އެރި މިއީއޭ އަސްލު ދިވެހި ކެއުންތަކަކީ. ދިވެހިންގެ މިފަދަ މޮޅު ކެއުންތަކުން ރަމްޒުކޮށްދެނީ އަމިއްލަވަންތަކަމުގެ މޮޅުކަމާ، އެކަމުގަ ދިވެހިން ކުރި ހޯދާފައިވާ މިންވަރުގެ ބޮޑުކަން. މި އެޅެދީދީގެ އަލިދީދީގެ މި ފާތުމާދީ ބޮނޑިބަތް ތަށި އޮމޯ ކެރާލެކަން މި ކެރަނީ. އެޅެދީދީގެ އަލިދީދީގެ ފާތުމާދީ. ފާތުމާދީ. އެޅެދީދީގެ އަލިދީދީގެ ބަދިގޭ ތެރުން މި ކޮންމެ ދުވަހަކީ މީނެ 100 ބޮނޑިބަތް ތަށި ވަށާށި. ކޮންމެއަކަސް ބޮނޑިބަތުގެ ކެއުން ވެސް ތައްޔާރުކޮށް ނިމުނީ، ހެނދުނު ހެނދުނާ ވެލި ހަދަން ޖެހޭތީ ބޮނޑިބަތް ދޮލަނގުގެ މަތި ބަންދުކޮށް، އަށިމަތީ ފޮރުވާފަ އެންމެން އަރާ ނިދާފި. ހެނދުނު ހޭލާގެން ގޮސް ބެލިއިރު ކަމަކު ދާކަށް ނެތް، ދޮލަނގު ޖެހުނު ތާލަކުނު ވެސް ނެތް. މީ ލާނެ ފުރާގެ ކޮންމެސް ދަންނަ ކުއްޖަކު ދިން ލަނޑެއްކަން އިނގޭތީ، ވަކީލުކޮށްލާގެން ދޮލަނގަކާ ދޮލަނގެއް ދޫކޮށްފަ އަތިރިމައްޗަށް އެންމެން ފައިބައިފި. ކެއްކި ބޮނޑިބަތް ފަތި ވަށައި މަސް ހިއްކަލާއި އަވަނި ދަގަތިން. އެއްޓި ހައުލާ ވެހެރަ ފަންނަ ތެދުވިގެން ގޮސް އެރިގަތިން. ކެއްކި ބޮނޑިބަތް ފަތި ވަށައި މަސް ހިއްކަލާއި އަވަނި ދަގަތިން. ބަރިޔަކަށް ވިރިފައި ތިބި އަންހެންވެރިން މަ ފެނެނެމެއި. ބަރިޔަކަށް ވިރިފައި ތިބި އަންހެންވެރިން މަ ފެނެނެމެއި. އަރިކެޑަ 10 ގޯނި ޖާގިން ވެލި ހަދާ ގޮސް އެރިގަތިން. ކެއްކި ބޮނޑިބަތް ފަތި ވަށައި މަސް ހިއްކަލާއި އަވަނި ދަގަތިން. އިރިމެދުން ނިލަނބާތިކޮށް 10 ގޯނި ވެލި ނަލަ ހެދެނެމެއި. އިރިމެދުން ނިލަނބާތިކޮށް 10 ގޯނި ވެލި ނަލަ ހެދެނެމެއި. ކިރިގެހާއި ދަށި އިނދެގިނަ ބޮނޑިބަތް މަހާއި އަވަކާގަތިން. ކެއްކި ބޮނޑިބަތް ފަތި ވަށައި މަސް ހިއްކަލާއި އަވަނި ދަގަތިން. ނިންމަލާއި ކާގެން ގެހާ ދަށި ވެށިއޮތިން ބަލި ފަލުވަލާ. ނިންމަލާއި ކާގެން ގެހާ ދަށި ވެށިއޮތިން ބަލި ފަލުވަލާ. ވެލި ގޯނިޔަށް ބޮލެއް ޖަހަގަތިން. ކެއްކި ބޮނޑިބަ ފަތި ވަށައި މަސް ހިއްކަލާއި އަވަ ނިދަގަތިން. ލޮލެކެ ޑަންނި ފެނެއި ވަލުން އެހަކާސް އެބޭ ބެލި ގޯތިދާ. ލޮލެކެ ޑަންނި ފެނެއި ވަލުން އެހަކާސް އެބޭ ބެލި ގޯތިދާ. ބޮލެ މަޖެހި ވެލި ގޯނި ބާލާއި ހިށެ ބިރުން އަވަ ހިނގަގަތިން. ކެއްކި ބޮނޑިބަ ފަތި ވަށައި މަސް ހިއްކަލާއި އަވަ ނިދަގަތިން. ރީތި ދޮންގޮމަ ފުޅާނީތަ ފަހޭ މަކީ އެއްކުރާ. މީހެއްގެ ރަށަކަށް އަރާ ބީހުނަސް ފަންވަތެއްގަ. ހީފުޅުވަނީ މިހެންތޯ ނޫދިބަލަ ވަރު ވާވޭތޯ ނޫ. ތިން ހަތަރަ ފިޔަވަޅު އެޑިނެކޯ ރައިވަރަކީ އަޑަށް ޖެހެނެމޭ. ތިން ހަތަރަ ފިޔަވަޅު އެޑިނެކޯ ރައިވަރަކީ އަޑަށް ޖެހެނެމޭ. ވިންދު ތެޅިގައްލެވު އަވަސްކަން ވިސްނިގެން މަޑަށް ޖަހަގަތިން. ކެއްކި ބޮނޑިބަ ފަތި ވަށައި މަސް ހިއްކަލާއި އަވަ ނިދަގަތިން. ރައިވަރާއި އަޑައޭ ދިމާވު އޭ ހިއްވެގެން އެނބެރެނެ ވަގުތޭ. ރައިވަރާއި އަޑައޭ ދިމާ އޭ ހިއްވެގެން އެނބެރެނެ ވަގުތޭ. އައިބަކަސް ނެތް ފިރިހެނަ ކަވެރިއެއް ހިށެއި އަވަ ދެއްގަތިން. ކެއްކި ބޮނޑިބަ ފަތި ވަށައި މަސް ހިއްކަލާއި އަވަ ނިދަގަތިން. ތުންނޭ ކަމި އުއްމަތުލުން ދުޢާ ކޮށްގޮވަމެ ފަތު. ނުންމިވާ ކުރި ބޯޝިރަތު ހުންނަ ދޭލާނަމޭ އަތު. ފުންމުގުރިހެން ހަނޑޫދާ ކުނބަލަ ޤުރުއާނު ފަދަ. މިޅި އުމުރެ ނިދަކުން އެވަރަށް ވަރުގަދަ މުލައްދާޑަށް ބިނަން. މިޅި އުމުރެ ނިދަކުން އެވަރަށް ވަރުގަދަ މުލައްދާޑަށް ބިނަން. ކިޅި ކަރުން ހިކެނަސް ލަދުން ހިށެފައި ދެލޯ އަވަ ފިޔަގަތިން. ކެއްކި ބޮނޑިބަ ފަތި ވަށައި މަސް ހިއްކަލާއި އަވަ ނިދަގަތިން. ބިއްދަރުން އާސް ބޮލެ ގޮށާއިތެ ރައްޖަހަލި ވެޑި ފަންނަތާ. ބިއްދަރުން އާސް ބޮލެ ގޮށާއިތެ ރައްޖަހަލި ވެޑި ފަންނަތާ. ހިއްސު ހީވީ ގަނޑަވިހެން އެކަމަކި ނިޔަނގުވައި އިޔަގަތިން. ކެއްކި ބޮނޑިބަ ފަތި ވަށައި މަސް ހިއްކަލާއި އަވަ ނިދަގަތިން. ފަންނަތާނާގެން ބޮލުން ކޭނިމެނެ ކޯހައްގަށް ބިނަން. ފަންނަތާނާގެން ބޮލުން ކޭނިމެނެ ކޯހައްގަށް ބިނަން. ހަންޑިޔަށް މީ ކަކުލެ ޖެހިތަނި ބޯޖަހައި އަވަ ހިނގަގަތިން. ކެއްކި ބޮނޑިބަ ފަތި ވަށައި މަސް ހިއްކަލާއި އަވަ ނިދަގަތިން. ކޭވަލުން ތެބެ ފެނޭ ކޭވަގެ ހާ އައިދަށި ހީށެއި. ކޭވަލި ގޯމާއުމީވެއި ކޭވަގެ ހާޝައްސާރައި. ކޭވައްދަ ތުޅިލާއި ކާމީ ކޭވައްވާ ލީޖިންނަމީ. އަޑިކެޑާ ތަކުބީރު ކޭމުން ނުކުމެނެއި ކިރިޔާ ވަލުން. އަޑިކެޑާ ތަކުބީރު ކޭމުން ނުކުމެނެއި ކިރިޔާ ވަލުން. ގަޑި ސޯނާ ވެގި ފެނެނެ މޮޅު ހުވަފެނައު އަވަނި ދަގަތިން. ކެއްކި ޕޮނޑިބަ ފަތިވަށައި މަސިއްކަލާއި އަވަނި ދަގަތިން. އެއްޑި ހައުލާ ވޭރަފަންނަ ތެދުވިގެން ގޮސް އެރިގަތިން. ކެއްކި ޕޮނޑިބަ ފަތިވަށައި މަސިއްކަލާއި އަވަނި ދަގަތިން.